ថ្ងៃនេះនិយាយពីថ្ងៃលៀបថ្ងៃជ័យហ្នឹងហើយតើតើថ្ងៃលៀបថ្ងៃជ័យនេះបើនិយាយពីថ្ងៃអាទិត្យថ្ងៃអាទិត្យយើងអាចសង់ផ្ទះយើងអាចឡើងផ្ទះថ្មីបានរៀបការកូនប្រុសស្រីល្អតែយើងកុំប្រោះបដូររបស់ឬក៏កុំទទួលទិញនៅរបស់ទ្រព្យថ្មីចូលនោះវាមិនសូវល្អទេហើយបើសិនជាដើរផ្លូវចិត្តផ្លូវឆ្ងាយអីគឺល្អជាងការធ្វើការងារផ្សេងផ្សេងហ្នឹងហើយជាសម្រាប់ថ្ងៃច័ន្ទបើឡើងផ្ទះថ្មីល្អណាអញ្ចឹងពិធីឡើងផ្ទះអាចធ្វើនៅថ្ងៃច័ន្ទបានប៉ុន្តែចាស់ពីដើមថ្ងៃច័ន្ទគឺគេមិនឲ្យអស់ទូកកប៉ាល់ឡើងពីទឹកទេហើយកុំឲ្យតាំងទីអារាមឬក៏កុំធ្វើថ្មិញកុំបញ្ចុះថ្មិញនឹងវាអត់ល្អទេសម្រាប់ថ្ងៃច័ន្ទណាក្រៅពីការអស់ទូកប៉ាល់ណាតាំងទីអារាមឬក៏ធ្វើថ្មិញដាក់ថ្មិញអីហ្នឹងក្រៅពីហ្នឹងគឺល្អទាំងអស់ចំពោះថ្ងៃអង្គារថ្ងៃអង្គារចាស់បុរាណលោកមិនឲ្យសង់ផ្ទះមិនឲ្យឡើងផ្ទះក៏មិនឲ្យការប្រពន្ធឬក៏ទិញដូររបស់ទ្រព្យអីទាំងអស់តែបើសិនជាការដើរហើរទៅចិត្តទៅឆ្ងាយឬក៏ធ្វើគុហានឹងគឺមានផលឧត្តមសម្រាប់ថ្ងៃពុទ្ធថ្ងៃពុទ្ធហៅថាជាថ្ងៃសិទ្ធណាហើយខ្មែរយើងថាថ្ងៃលូតលាស់ហ្នឹងហើយតាំងទីអារាមល្អប៉ិនតកុំទទួលប្រកេតមិនល្អទេសម្រាប់ថ្ងៃពហោះខ្មែរបុរាណយើងថាកុំឡើងផ្ទះថ្មីអីអត់ល្អទេប៉ិនតធ្វើការងាររតីទៀតល្អរឿងថ្ងៃសុកនឹងថ្ងៃសុកកុំយកទូកយកអីហ្នឹងចុះទឹកហើយកុំយាត្រាទៅកាន់ទីឆ្ងាយឆ្ងាយនឹងមិនសូវល្អទេបើធ្វើការនៅកន្លែងនៅតែមួយកន្លែងអាហ្នឹងល្អអត់ដងអត់ដំណាហើយបើថ្ងៃសៅរ៍ថ្ងៃសៅរ៍ចាប់បរានលោកថាកុំសង់ផ្ទះឬក៏ក៏គួកុំឡើងផ្ទះថ្មីអីកុំធ្វើពិធីចូលមកលុបអញ្ចឹងខ្មែរបុរាណយើងមនុស្សស្រីណាកូនកមុំកមុំពេញវ័យហ្នឹងគឺចាប់ដើមរៀបពិធីចូលមកលុបហ្នឹងហើយអញ្ចឹងហាមមិនឲ្យធ្វើពិធីចូលមកលុបហើយក៏កុំគួទិញរបស់ទ្រព្យថ្មីថ្មីតែបើធ្វើស្រែមិនអីទេហ្នឹងហើយតែធ្វើស្រែចំការដូចជាមិនបញ្ហាអីទេមិនចោតអីទេបញ្ជាបញ្ហាទេសូមគោរពដល់បងប្អូនប្រជាជនខ្មែរទូទាំងផែនដីជាទីគោរពស្រឡាញ់ណាងើបឡើងឲ្យសោករៀលត្រូវតែងើបអាហារពុទ្ធរសុទ្ធបណ្ដាលោកគ្រូស៊ូសេងហួរប្រកាសថាឲ្យមានកម្មវិធីប្រកួតគ្នាទូទាំងពិភពលោកណាតេតទៅនឹងអាហារពុទ្ធរសុទ្ធបណ្ដាលគឺអត់ខ្លាចទេណាបើអាហារពុទ្ធលោកគ្រូផ្គុំណាជ្រើសរើស4500មុខយកទៅ30មុខអាហ្នឹងឲ្យស្ដាច់ច្រាំណាគឺបញ្ចូលមកនៅក្នុងស្រ័យសមុទ្រ Super Spiro ណាហ្នឹងអានឹងស្ដាច់ស្ដាច់អាហារបនហើយណាសម្រាប់ចហួយប្លាំអានឹងផលិតផលបៃបើកឆាអានឹងហើយណាបញ្ហាសុខភាពប្រជាពលរដ្ឋខ្មែររាល់ថ្ងៃនេះហូបចូលច្រើនបត់ជើងតិចប្រើចហួយប្លាំនឹងសម្អាតអញ្ចឹងកាពះពវៀនអានឹងហើយគឺកំពូលនេះថុចប្រដាក់ប្រើពីរនឹងអត់ទាន់គ្រប់ទេណាត្រូវប្រើអសតបរានណាស្រាអសតបរាន1100មុខគឺមានហើយណែគុំមកហើយរៀបចំហើយហើយឥឡូវនេះលោកគ្រូបានផលិតនៅស្ដាច់អសតបរានចំហាយទឹកសម្រាប់ជំងឺធ្ងន់រៀបស្លាប់ណែជំងឺធ្ងន់មានរាប់លានដុល្លារព្យាបាលខុសគឺស្លាប់អ្នកជំងឺមិនត្រូវស្លាប់ស្លាប់ដោយសារការព្យាបាលខុសទៅគ្រូខ្មែរគ្រូខ្មែរអត់ចេះជំនាញណែអត់ចេះជំនាញច្បាស់ណែក៏មើលម៉ៅយកលុយមើលគេមិនជាក៏យកលុយមើលគេស្លាប់ក៏យកលុយអត់គុណធម៌ឈឺដោយសារអំពើឈឺដោយសាររោគត្រូវចេះគប់ក្បាច់ទាំងអស់ត្រូវចេះទាំងអស់តាកតងជាមួយនឹងអាហារពន់អសតបរានប្រភេទសូនប្រភេទគ្រាប់ប្រភេទស្ងោប្រភេទត្រាំស្រាប្រភេទចំហាយទឹកមានតែប្រភេទចំហាយទឹកមួយគត់ដែលអាចយកទៅឲ្យអ្នកជំងឺប្រភេទធ្ងន់ប្រើបានអាហារពន់អសតបរានធម្មតាជំងឺប្រភេទធ្ងន់ដាក់ស្លាប់ណាអញ្ចឹងបានជាហ្នឹងហើយបរាជ័យច្រើនណាស់តាកតងនឹងមើលជំងឺធ្ងន់គឺអ្នកមើលអ្នកលក់នឹងចេះតែ marketing មេក៏មិនចេះកូនក៏មិនចេះហ្នឹងហើយអញ្ចឹងការព្យាបាលខុសធ្វើឲ្យមនុស្សស្លាប់ផលិតផលធម្មហាពូនធម្មតាសុទ្ធបរានធម្មតាมันអាចទៅវាយជំងឺដុំគីឲ្យគីនឹងអាលាយបានទេកុំកុហកគេណាបាបត្រូវមានសច្ចៈ
บ้าผลิตภัณฑ์มันประกายสมัติเพียบผลิตภัณฑ์มันดอได้กลมลุ่ยทลายยกลุ่ยกลมประชาชนมันนึกนี่นี่จมงือตะงนห้ามได้ขาดมันเอาปลาห้ามปอนดีสลับสลับเนี่ยจมงือกาเชี่ยบาเข้าทุบไอเนี่ยจมงือสลับนี่บานแต่ตรมเนี่ยปลาไทยต้มสกปรกการเมนต์แต่เน้นสกปรกดินั่งเอายลจังทำไมยังคือมันเต้ยหลังงี้หลังเออมันดังจอลไอ้เรื่องห้ามปอนสับปลาหนึ่งทีเต้มันตรึวอลจังเต้มันเมนอาเกออุดลานอุดเมียอุดปิดมันเมนเกออุดดารามันเมนเกอเลือกพระทมนั่งมันเมนผลิตภัณฑ์ระบายนั่งปากกายเต้นั่งเอายลนั่งเอายลยังเคยไงตามกับมันลงเฟซบุ๊กตั้งปีอาเรื่องดาวใจพอทอดไอ้นั่งอาเรื่องมนุษย์ทว่าบางมุกไอ้นั่งอาลอยเสกเต้ยังสงัดทำไมยังนี่เกอหายจากเบาสเตอร์มเกอเบาขนมและขณะประมูลกาควมเต้เนี่ยนาเนี่ยแต่ตัวพ่อเมเนี่ยนาเนี่ยรองครัวอาเตตุจนนังโกนกระจายตรติงผลิตภัณฑ์ไทยผลิตภัณฑ์มันดังไงนาในคุณเนี่ยคลาตามปลาหลังกรอครูนอ่านนัดจริงเกี่ยวกับกรรุงจักขณีมันบานผลกนงสังกุมขณีจันประชาวนั่งเอายลเอายลยลอดยัยทวงยัยปิดสนับบานอดลุยประมาณลีดลอยเอาไปหันดองกาเด็ดบอมพลังหันเศรษฐกิจสกมายเอาแต่ยางยางนึงสำคัญขมายยังนึงฟังหันเศรษฐกิจครูนายนะลุยโฮเจนกลายประเทศมาพิทิศบานเลยชมุนกันดาก้าวหลังแค่นึกเอายลสนับบานนอดเพียบปิดเวียมันประรัวเวียมันไปมันเจ๊ที่อาเทินทนทนตนพลนอาเอาลูกคู่ดาวแต่ใจทอดปะฮะใจลุยทอดปะฮะลูกครูมันเพื่อเตะเรื่องเท้าเตี้ยมจังอานึงเบาสกอตเบาก่อนบอกได้สลายบอกกาความตรบอกสติอารมณ์มหาชนขมายยังไอ้เก็บบอกเป็นมันตั้งมันเกลยังยังมันเต้าเช้าละงงดิอายุตะเศร้าซากรรมประดานทิพซาเมย์ประดานหนึ่งตะกายกรมหุ่นเทรนมนุษย์ดาวเลือกเพลิงประแช่นะส่วนนานาการลุยคือเมย์ประดานตะกายกรมหุ่นนะเก็บปลามนุษย์อัดใจประคายดินั่งเอายุลลูกครูมันแมนตรำเพิ่มเจียบันดาลอุตสาหกรรมติดสางที่ลูกครูทเวอร์จีนเน็ตเซตอัพซิสต์มลูกครูโยลปีซิสต์มนั่งต่างลูกครูเมียนสมัติเพียบประกาศสลาบังกาศเว็บเพียบจีนเน็ตดังน้อมเทรนยกลอยกาบลอยบานลูกครูเมียนทเวอร์ออทเวอร์ที่ลูกครูป่าไม้ป่าโมขบวนต่างบานที่สะเพอกับผู้กับลังไม้เนี่ยตุกปะเรียนโกนขมายดอยมันยกลุยตายลูกครูอัดต้อนเมียนละตะเพียบบอกปุ้มลูกครูตุกสันผู้ถือกาบอกปุ้มอย่างติดดับปรำเมินแต่สามสัมเมินดอลลาร์บานบอกปุ้มบานห้าปะเรียนมาดองคือปะเรียนมาเมินเนี่ยใบยกใบทั้งไงบ่าวปะเรียนมันใบยกใบทั้งไงที่มันเจ๊ที่ไงตีมวยคือปะเรียนเตะต้องเพียบจีเนี่ยต้องน้อมลิตรสิบตายบ่าวปะเรียนปะปันนั้งตามาไงนั้งเจงเต้อกาบลุยย่อยกะเลยเป็นครูนายจังเต้อปะเปียมุนวิจิกาฮาวราซะขบวนนะวิปัสสนากรรมฐานเตะตรงหลวงพุทธศาสนาดำใบเอามนุษย์นั่งดาวดอลนิพิณดาวดอลทัวปัวตรึนะนิพิณดาวดอลดาวดอลนั่นนิพิณคือดอลมีนชีวิตเหมือนแม่นิพิณอ๋อชีวิตเลยนะพระพุทธเจ้ามาจ้าดอลนิพิณยุบไงตาดังเนยประจุนสามพยายามกลมจะล้มนิพิณนั่งพระเอกนิพิณนั่งเอาชะบังนะหายตั้งโลกก็ได้แต่งประสาทก็ได้พุทธบูรสัตว์ก็ได้บ่าจ้องไอ้พระพุทธศาสนาที่จำราอินดาวน์โหลดเวะลูกครูสู้สิงหัวในขนมยูทูบสู้สิงหัวปุ๊บแบบวัดสู้สิงหัวกับกระทาสู้สิงหัวปุ๊บแบบวงสู้สิงหัวนิเปียนสู้สิงหัวขบวนมีปัสนาขบวนต่างอ้อนั่นแหละดาวน์โหลดจะทงบ้าไอ้ขบวัดเฮาเอาง้อมคณีมีปัสนานั่งริจบราในพระพุทธศาสนานะเฮาบัดเตะต้องนึงจมงือปลัดบานสำราญจุกเชยยันบันเชยมอสไลนี่ปรับนี่นะปรับท่าปลัดแต่พอลอาหารป้อนสดประดานบานนะจมงือเสียดิสำหรับสไลทนำจมหายตึกนะมาป้อนมาโดยลิตรในมาเมียทนำนะทิพซ้อมมาป้อนมาโดยมกเจียงมาป้อนลิตรเจียงในซอลจำรังบานจำหายตึกมาบานแต่มาลิตรเองมาลิตรนั่งลีตะขมุมบานเจงปีลิตรมาวิ่งนะอ่านดังเฮาสำหรับกัวสำหรับปะโตปะโตจีวัดสำหรับจังงื้อทุ่งริบสลับเอาตะกัวเทียมบานประโจรู้เฮ้ยตอนนี้มันอาจปลาหามป้อนสดประดานทอมราที่มีนลุยประมาณเลี้ยงได้เพียบบาเข้างบอาหามป้อนไว้บ่มงบอัดเลี้ยงที่นะสำหรับจะงื้อเสียอะไรจะงื้อทุ่นดักกึบดักบึบอะไรนั่นนะเฮาจะงื้อทุ่นไวสะดงก็ดื้อได้น้อยดังเอายลนั่งไงใต้วิจิตรสมัยก็ยังตรึทอดชโลตรึไอ้ไอ้นั่งตรึปนัดกับห่าหรือมุตังโนมปนัดเชียมไอ้นั่งอ่านั่งคือยังปลากระบักนั่งนะ
ก็ปันใต้เตะเต้าจมวิ่งนั่งนะสดาสกับพีบเตะเต้านั่งเอาเบิร์นมาดึงล้างถ้วยกำลังเฮิบล้างอัดมีนตีครูครูนักน้องลูกนั่งเจ็บใบเนี้ยได้จมดินจะบ้านนี่คือมีนลูกครูเอ้ยลูกครูตาหายนั่งลูกครูนะสดาบอกใช่ป่ะหายลูกครูทอมบอลลูกครูนั่งไงคือเชียนั่งไงอัตยตะประซังถูกดองนื้อพอดอมินใจตัวนี้คนขวายนะก่อนอากาศได้เมาจังกลมเลยเลยเบอร์ธาเมาสเปียกรุบนะจึงงื้อปนังมือปนได้มือลอดอดมือจังกึศสั้นบักเมาทีนั่งไงหายไปเอาไปธามาติดติดตรงกับเพื่อตรงกับเพื่อยนั่งลูกครูตาคือกดมือกดตรองกดปนไตกดโจจิตอดมือเลยคังอาณาคังเธอประดาสายเธอไปเจ้าไปเจ้าเช้ายังมองนั่งไงหายกดสอบนักกาสัมดายโดยลูกครูยังลูกครูสอบกาสัมดายกดปนไตสำหรับลูกครูลูกครูมีทอมีตาหายนั่งจับต้นเฉินจีกดนะบากดอดเลยโยเนี่ยจึงงื้อเมากรุบอดกรุบเจงเจงสลบจ้องนายมีประมาณมีประมาณกิโลเลยเติมเมื่อได้ยืนอะไรติดตักปุ่มปั้นกันเชื่อยนะย่อเบอร์มันสลับขู่ขมายทำเชสโรพร้อมสลบพร้อมทนำดอกทนำสเงาไว้เบอร์มันสลับนะหายติดมือมือซีรบปอนลาเนี่ยนั่งอ่อยดังเรื่องนะหายเบอร์ห้ามปอนดักเดือดสลับกาเชียบาเข้านอมไอเนี่ยจึงสลับเอาจะบ้านะนั่งไงจังสำหรับลูกครูนั่งไงบานศึกษาภายในวิชาสมัยในญี่ปุ่นในจันนั่งไงสำหรับสอดบรานลูกครูบานศึกษาในประเทศขมายในสระนไทยนั่งกัมพูชีกราวมาเลเซียนั่งไงให้ก่อนในประเทศจันได้คือในเปกังนั่งไงจังลูกครูเจตั้งจับจิตโจตั้งยึดกรุ๊ปภายในตัวลูกครูปราบเป็นมาภายชนะในโครงการศึกษาปีจงงือกาจสหานั่งนั่งไงศึกษาอังปีจะบัดประโจขณีได้สนามได้ช่วยคือได้ตั้งปีวิจารณ์สมัยวิจารณ์โบราณปราตั้งอัดมีนปราโบราณแต่ใบปะฮาสมัยอัดมีนงบแต่เรื่องสมัยแต่ใบปะฮาโบราณสมัยคือครูโยมาปราแต่กาพันเด็ดจึงงื้อแต่ปนน้องอันนั้นเรื่องจึงงื้อทอดฉลองเธอเพอเอ็กซ์เรย์เพอเอ็กซ์เรย์เธอพันเด็ดเชี่ยมกับหาหรือมุตังนุ่มพันเด็ดแต่สำรับบาดเย็บปีเมนแต่เน้นสกปรกปราหามปอนสับโบราณตายบาสันจะชื่อทุนคือปราปีมุนวิจิกาชื่อดอยเปอร์ดอมเปอร์เปอร์พนงเปอร์ขมายเปอร์จามไว้ตามนั่งบาสันเชียนะชื่อเดซาโรกนั่นไงหรือก็ชื่ออย่างงื้อพองโรกพองเธอไว้คาบมูดไปเลยเตะเต้องจะมวยนั่งทนำปราจะหายจากบันอาชีบาบานสำหรับจะงื้อทุนหายเทศกรรมรุกกระจิตเจียสดมันเมนโยมามุกปีมุกเยอะแต่เมื่อเชียร์ที่พอรู้จะงื้อในศกขมายคือชื่อมาตะนาวเบอร์ธาเครื่องต้องเครื่องขนองวิ่งไปโยงคนนี้มาสนมผู้ชื่อเต็กๆก็ถ้าอัดชื่อที่ตัวได้กับเตี้ยหรือกับสายบรรทาชื่อนั่งไงผู้ขมายยังอัดโยนไปศกกระพริบที่ให้แผลประมาณที่ตัวมันโยนได้จังตัวแต่เรียนปีประเภทอาจเมื่อจะงื้อทุนริบสลับบานบาสันเชียโดสอกกระดากระยายมันพอยดีอ่านยมได้ปั้นตะเพียไปเธอนั่งโคชมาตะขมุมตะกระดาเทียมลักมันรู้ตะนงพยายามทุกเตียนเทียมลูกครูนั่งเรียบใกล้จะเรียบไปที่ดอกยางเลื่อนมันพอดนะแต่เนี่ยได้อดงวยคือลูกครูปั่มเปิลยกปั่มเปิลทั้งไงในขนมกาประกวดบาสันเชียเตะเต้านั่งอัมเปอร์เตะเต้านั่งโรคก็โดนคนนี้ได้ยิ้มเนี่ยจะงื้อเปิลยกเปิลทั้งไงคือตามดานเราหดเราบอบหาเตะเต้าจะมวยนั่งทนำใบประตอประตอติดติดอ่อนไอ้ใบจมูกบานติดตายเชียบาบานตายจมหายตักตีนะมันไอ้ปลาจีทนำมูจุโซนจีกรอบทนำสเงาทนำดอกทนำตรำสาคืออะไรโยตปลาบานต่างอ่ะนะจ้องประเภทกรอบประเภทตักประเภทสาโยตปลามันบานต่างอ่ะคือเมียนตายจมหายตักตามยางคุณนะคือเชียบาตามจมหายตักให้มันเม้นเชียบาตามจมหายสายนี่มันเม้นจีแหลกนะสปงติดนั่งไอ้ต้นมันแมนดีนะคือปลาจำหายตักข้าวจำหายตักนี่นั่งไงจำหอยมานั่งคือเต่าเนี่ยเต่าได้เจงมาจำหายเนี่ยเต่านั่งคือมีนจรอนนั่งคือปลาไปจะสร้างสมัยขนมกาบอมไบโมลกิลปีอะตอมเตอร์อิเล็กตรอนอิเล็กตรอนเตอร์โปรตอนเนื้อตรอนตัวดอลพลาสมาเซลเ
ชี่ยตุ่มรงเวมวยจุดใบมวยจุดมวยเบตานะบาดาอาจตึกชุ่มตึกชุ่มชุ่มเชียงเกาสกาวอลเซอร์บล็อกคันบ้านเฮาตึกบูดอีมันยุ่งสิสตัมกัวปะปอนสิสตัมกาฟีนกายบ้านสนับไปชั่วนะนั่งไอ้จังไปใจกันเต้กูเมียนนั่งไอ้กาสราวเชียงนี่ปราดอย่าเปลมาพายชั่นำจังลูกครูก็ได้ลูกครูตีมวยปังเริ่มต้นตีมันดูตีปีสกปรกทนเทียนมันดูลูกครูเตะแต่บ้าเน่พนักสังครูบรรทอนเอาโต๊ะตะบานเน่เฮาอีนั่งปัจจัยกับเต้มาเส้นปนนึกต่างอ้อเอาโกนทำไมตามดังสกปรกนั่งใบคายแบบมวยคายดอกก็ทลายดิเน่นั่งไอ้มันนุ่มมันเตะประดอยรูนเลยดอยพิบใจดอนอย่างเต้เตะทั่วกาปนนึกกับฮะหรือมั่วตะโนมหนึ่งเชียมเนี่ยขนมเลยยับเฟ้มวยเตะเมียใบคายตะกาเตะมือมาดองตามดานเวียนเมียนสัญญาไอ้มวยเชี่ยฮัดในน้องไอ้กาโร่คือยังจับดำสไลด์สรองเพลียมมันเมนโต้ตะได้กับเตลเมนโต้สายบันทาชื่อได้นะเฮาแต่จกใจคือปลาพลอยขนมพลอยพลื้อพลอยเงิดเฮาปลาไว้จะซาบร้านสมัยแต่ยังเต้าชื่อเรื่องไปใจกับเต้หน้าโยมาปลาไปใจกับเต้หน้าอัดจำบักตะเละจาวมันโยมาวันต้องออกที่นะมันเมนมันนึกจ้องโฮมาจู้ตึกดักกะรีมันเมนจ้องสโลกะรีตึกดักสโลกะโก้ได้นะเอาโยลปีสถานพิบกับละสันในจมือเอาจบป่ะนี่นั่งไงจังลูกครูหนึ่งบ้านบังเรียนตอนครูขมายต้องเอาที่ดำไปเอาครูขมายนั่งเมื่อจมือเตยมันปึ้งแต่เลือแต่สลบพลมมาอย่างที่มุนวิจิกากรวนแต่จิกาไว้บาดเข่าที่ประตูมาเตี้ยคือปึ้งแต่เลือสดนั่งไงไปพูดมันนึกบ้านมันหอบใบกับขมิ้นกับล้างได้นี่จังเป็นได้ชื่อทุนมันไอหอบใบบานที่เตยปลายจมหายตึกมันอาจปลาต่างอ้อประเภทตักประเภทครบประเภทกระซายประเภทตรามสลาประเภทเงาประเภทไอ้คือตุ่มเละเจ้าต่างอ้อหลายปลาบานที่ไว้สลับไว้สลับอาหารปอนอัดอาจเอาตัวปลาได้ขาดเอาปลาได้ขาดถนำเป็ดก็ต้องได้ปลาเลยตายบุปผลนึกจึงงื้อเอาปลาวิจารสมัยวิจารสมัยยกเตยแต่กาเวียกัดนักกาผลนึกจึงงื้อขนมกะในจำบักมันจำบักมันปลาเดียดนั่งเอาชุบบ้านนะกลมเอาไอ้ละงี้ละเงื้อใส่เสื้อชื่อตามกี่นะนั่งไงจังอาหารปนคือสไลด์อาหารปนสดบรานสไลด์กับสดบรานคือมีนกรุบขนาดต่างอ้อกรุบในผลิตภัณฑ์ต่างอ้อฮาวก็ชั่วโมงเป็นไงนั่งก็ชั่วโมงใช่ป่ะนะเซลล์ด่าเลยตูซาใช่ป่ะมีนในขนมกรงกุซามีนจะงื้อทั้งงนนักเคยเพลียมลูกครูสู้สิงหัวอาจมีสมาธิเพียบเมื่อจมงื้อเรียบสลับไอรูหลังใบบานนะฮาวเตะเต้าจมวยนั่งจมงื้อมาจมนุ่นโดยเชี่ยเลยโดยเชี่ยดงกีนั่งไงบ้านจะอ้อรัวปนกาเวกัดตีนะคืออาจโฮมเลียบานนั่งไงนี่ลูกครูนี่ยิ้มมุกทั้งไงสมานี่นะกาสราวชิริวเหมือนแมนสรูตีลูกบ้านนะต้องรวมแต่อาจกุมประตพอลกุมประตทิศดาวทิศสกรรมรุกจิตเชี่ยสดมอจูบคณีสำหรับตุบจมูกหนึ่งจงเงือกเพชรทุนทุนในบ้านห้าวอาจมือบานลวบในมือบานทิศลวบจะในมือบานทิศตายช่วยใบดองนะนั่งไงและคันนะนั่งคือตะนอมครูช่วยใบดองบานเลยแต่เริงทิศนั่งตามตะนาวนะนะสลังคล้วนไอ้สมุนจำในจังลูกครูเมื่อหายบ่ปราถับใบคายบ่มวยคายนักโตมจำได้เถิดโตมาบ้านเหม็นเถิดบาปครูดังตาลูกครูปากายก็ตะปีหกไอ้ตะปีตามจัดจ้องมันบานเต้นะเอาโยกอะไรนั่งนะนั่งไงจังกอดเล็กตุซับบอลลูกครูสู้เซิงหัวโซนแปดใบปีปรำดามหามวยโซนกายปรำกระไรใบมาไพ่แบบมวยโซนแปดแบบมวยกระไรใบไพ่แบบมวยนั่งไงจังลูกครูนั่งบ่งก้าวสลาสำรับบ่งเรียนไอ้โกนทำไมเจ็บปลิดนั่งไอ้ธนามเพชรผลิตอาหารปนผลิตสดโบราณเฮาอย่างเรียนรู้เชี่ยวเชี่ยวสดอ๋อใช่ป่ะนั่งไงดำใบชี้จำแนกดังดอทมเทิงก็ดูชี้จำแนกดังจักรวาลจำแนกดังภายในเพียบชี้แนกดังนัวมานาจักรพุทธจักรกบุญฮาราซากบุญตัวตีนั่งไงกบุญฮองซอยครบประเภทมีรอบโรยรอบปนกบุญนะเขานะนั่งไงกบุญขมายกบุญจันทรายกบุญดีกบุญนับโพลองแน่กรณ์กบุญจันทรายมุ้ยกับกองกองถือปลาลอยเหมือนแมนติกดังการเรียนสำหรับลูกครูลูกครูปริญญาโยลอยได้ลูกครูลุ่ตาหามปอนสับบารานหายลุ่นขนมดำไรทูทลายบองปอนโกนขมายต้องออกตูเตียงแผ่นใดเงือบโฉงเมาลูกรู้สำลับดำไรหามปอนการตีเตยตีเตยหามปอนสับบารานการเท้าเตยเท้าเตยดำใบกับเอาจนมากระดับโตโยคลายตะเชียมมุกระโบคลังกาบลอยเลื่อนยึดเชียมไปเชียบรถขมายนี่คือโกดายบอลลูกรู้นะจังตรองยายตรองยังต้องมองนะกอดชั่วสู้เซิงหัวลูกรู้สับบารานสู้เซิงหัวเมื่อจะเงือทุนริสลับดังจังนะบ้องนะโซนไปต่อมไว้ปีปรามดาวหามไว้โซนกายปรามกระเร
ใบมะพร้าวแบบมวยโซนไปแบบมวยกระไรใบมะพร้าวแบบมวยเมียนอาซานอันกรอไอซัวเตยกาดังปะเลียยิมเนี่ยไปทีไอซัวเตะเตียงนังกาบอลเลือกเตะซองเตะพุ่มทานไอซัวสันส่งใบแต่ลิงติงลานติงมาโตเลตุสับเลไอนังซัวสันเลนาเตยติงเลนาเตยเชียเตยมือยิมมือกระบุนฮาวราซานังไอฉบับสันจับยิมสันนะนังไอโบกกำลังเลยจับยิมกะลาฉบับฮาวเฟอร์เตอร์เหมือนพลอตเลย